మనం తెలుగులో కొన్ని పొడుపు కథలని ఇప్పుడు విందాం. అంగట్లో కొంటారు, ముందర పెట్టుకుని ఎడుస్తారు. ఏంటది అంటే మార్కెట్లో కొంటారు, ముందుకు తీసుకొచ్చి ఏడుస్తారు. ఉల్లిపాయ. రెండవది, అడవిలో పుట్టింది, అడవిలో పెరిగింది, మా ఇంటికి వచ్చింది, తైతెక్కలాడింది. చల్లకవం. అన్నేసి చూడు, నన్నేసి చూడు అన్నది ఎవరు? ఉప్పు. ఆకారం పుష్టి నైవేద్యం నష్టి. పుచ్చకాయ. ఆకు వేసి అన్నం పెడితే ఆకు తీసేసి భోజనం చేస్తాం. కరివేపాకు. అగ్గి మీద గుగ్గిలం, అటు ఇటు తప్పితే రక్షణం. అప్పడం. ఆకు పుల్లన, కాయ చప్పన. శనగకాయ. ఆకు లేని చెట్టు గలగలమంది. సంత. ఆకులు లేకనే ప్రాకెడి తీగ. కరెంటు తీగ. ఇంటిలో మొగ్గ, బయట పువ్వు. గొడుగు. ఇచ్చేవాడు అతనే, పుచ్చుకునేవాడు అతనే. చేయి. ఇల్లంతా వెలుగు, బల్ల కింద చీకటి. దీపం. ఇల్లంతా నాకి, మూల కూర్చుంటుంది. చీపురు. ఈకలు లేని కోడి ఇల్లెక్కింది. సొరకాయ. ఈ ఇంటికి ఆ ఇంటికి మధ్యన ఒకటే దూలం. ముక్కు. ఉద్యోగం లేదు, సద్యోగం లేదు, ఊరంతా వ్యాపకమే. కుక్క. ఊరంతా తిరిగినా గడప ముందొచ్చి ఆగుతాయి. చెప్పులు. ఊరందరికీ ఒకే దీపం. చంద్రుడు. ఎగిరిన ఎగురును, ఉరికినా ఉరుకును. ఎగిరినా ఎగురును, ఉరికినా ఉరుకును. నీడ. ఎంత దానం చేసినా తరగనిది, అంతకు అంతకు పెరిగేది. విద్య. ఎందరూ ఎక్కిన విరగని మంచం, అందరినీ మోసే మంచం. భూమి. ఏడిస్తే ఏడుస్తుంది, నవ్వితే నవ్వుతుంది. అద్దం. ఏరంతా ఇసుక బొక్కలే. పట్టె మంచం. ఐదుగురిలో చిన్నోడు, పెళ్ళికి మాత్రం పెద్దోడు. చిటికెన వేలు. ఐదు వేళ్ళ అప్పడం గోడ మీద కూర్చుంది. పిడిక. ఒక గుద్దుకు ఇద్దరు పిల్లలు బయటపడ్డారు. వేరుశెనక్కాయ. ఒకవైపు తింటూ ఇంకోవైపు కక్కుతాడు. తిరగలి. ఒక నోట్లో రెండు నాలుకలు. పాము. ఒంటిపై చేయి వేస్తే కరవందే మానదు. నిప్పు. కడుపు నిండగానే లేచి నిలబడతాడు. గోనె సంచి. కంటికి కనబడుతుంది కానీ గుప్పిట్లో పట్టను వీలు కాదు. పొగ. కంచం నిండా పరమాన్నం. నువ్వు తినలేవు, నేను తినలేను. సున్నం. కాళ్ళు లేవు కానీ నడుస్తుంది, కళ్ళు లేవు కానీ ఏడుస్తుంది. మేఘం. కూత వేసి పరుగు దీస్తా, ఎరువు చూస్తూ ఆగిపోతా. రైలు బండి. కొప్పు ఉంది కానీ జుట్టు లేదు, కళ్ళున్నాయి కానీ చూపు లేదు. టెంకాయ. కోట గాని కోట. తులసి కోట. కోట లేని రాజుకు కిరీటం ఉంది. కోడిపుంజు.
గట్టు కాలంగా బట్టలు ఆరవేస్తారు రొట్టె. గబుక్కున లేచింది వెన్నెల చిన్నెల పగలాడి గొడుగు. గుండు మీద గుండు ఎంత పెట్టినా నిలవదు కోడిగుడ్డు. గూటిలో గువ్వ ఎంత గుంజినా రాదు అటు ఇటు కదులును నాలుక. గుంటలో జన్మించి గుడిసెలో జీవించి సంతలో నిలబడి పంక్తిలో వాలింది చేప. దాచుకొని సావిట్లో పడుకుంది ముడుచుకొని మూల నక్కుతుంది చేప. చిటపట చినుకులు చిటారి చినుకులు ఎంత కురిసినా వరదలు రావు కన్నీళ్ళు. చక్కనమ్మ చిక్కన చక్కనే సబ్బు. చిటారు కొమ్మన మిఠాయి పొట్లం పటాలమెప్పుడు పక్కన ఉండు తేనెపట్టు. చీర మీద చీర 16 చీరలు ఉల్లిపొరలు. చెట్టుకు పుట్టని కాయ కొరికితే భలే రుచి కరక్కాయ. చేత్తో పారేసి నోటితో ఏరుకుంటారు అక్షరాలు. చేతికి అందదు కంటికి దొరకదు ముక్కుకు అందుతుంది వాసన.